ইনো কিতা অর রে পুত, কও? জনগণর স্বার্থর জাগা, গুফাট। গুফাট কিতা অইছে? এই বিলাল ভাই রে ভাই, এই ইনো কিতা, ইনো ঘটনা কিতা? কবে? কিতা অইছে? উচ্ছেদ অভিযান চলের সিলেট জুগিরগাঁও সরকারি গুফাট, গুফাটর উচ্ছেদ অভিযান, পঞ্চায়েতি অভিযান চলের। আপনারা দেখরা যে অনেক জাগা, পঞ্চায়েতর জাগা, বাড়িঘরর ভিতরে হারাই দিছইন, এই জাগাগুলা উচ্ছেদ করা অর। আপনারা দেখউক্কা। হয়, হয়। প্রায় 30-40 বছর যাবত ই জাগাগুলা দখল করিয়া আছে, কুনুভাবে উদ্ধার করা যার না। একের পর এক অভিযান দেওয়ার পরেও তারা দখল করিয়া বই থাকে। আজকে পঞ্চায়েতর ছোট বড় সব উপস্থিত অইয়া ইখান উদ্ধার করা অর, পঞ্চায়েতর জাগা। ইখানো বিশাল একটা গুফাট রইছে পঞ্চায়েতর। সিলেট সুনামগঞ্জ সড়ক থাকি ইটা হাওরর দিকে গেছে এই গুফাটটা। দা কাটাইন, দা কাটাইন। উচ্ছেদ অভিযান, এগুলা যদি কাটা না হয়, তাইলে এগুলা দখলমুক্ত অর না। দখলমুক্ত এরা করিয়া দীর্ঘদিন থাকি বই থাকছে। এগুলা উচ্ছেদ না করলে একদম নির্মূল করা যার না উচ্ছেদ। ও, হরো। এই কিতা একবারে ওয়ালো গেছে নি? আলিজন? ওয়ালোর লগে নি? আমরা দিলাম, তানে প্রশ্ন করছি, অনো অইলে তুমার পঞ্চায়েতে দিছে। তুমার পঞ্চায়েতে দেশর মুরব্বি দিয়া গেছে, তুমারে তুলা গেছে। তুলা দিয়া গেছে, তুমি আমারে তুমি মারতে দিলে। তখন তো কথা বলছি না। তো তুমার কিতা তুমি? আমরা পুলিশি অভিযান দেখছি শহরো বা বিভিন্ন সরকারি জায়গায় উদ্ধারও, কিন্তু আজকে দেখলাম আমরা পঞ্চায়েতি অভিযান। কিতা? ওই যে যেটা কাটলামি করা, দেওয়া নাই, গুনতা নাই, ইটা হামকা মাতলে কামাইতো না। 4 দিন আগে টাইম দিছি, যে তোরা গাছ মিরিক নেওগে থাকিয়া। টাইম তোমরা নেওগে, অখন তো আমরা পঞ্চায়েতে নিরাম গেছি, আমরা এখানে নিরাম রাখবো সব। একটা বেতা যে নিবা, ধন্যবাদ, রবিউল ভাই। যে ইনো কুনু জাতর গাছ কেউরে দেওয়া যাইতো না। ইলামতে যাইব। না, না, ইটা কেউরে দেওয়া যাইতো না। একটা বারবার কওয়া অইছে। নিতা নিতাম না রে। কেউরে দেওয়া যাইতো না। Hello, hello. এই সাবধান। ইটা গ্রামর সারাশি অভিযান নাকি তারও? অয়, এগা আসলে ওই যে কিতার তুমি যে একটা গান গাও, একতার বল না থাকিলে, কও চাই। একতা ওয়াই এখন উদ্ধার অর, অতদিন যাবত উদ্ধার অইছে না গুফাট। ও। একতার বল না থাকিলে কেমনে হবে মুসলমান? ঘুষ কাটাইয়া মানুষ অইয়া তারপরে তুই ধর্মবান। এই সাবধান, সাবধান। ধর্ম বানাইয়া আজকের পঞ্চায়েতর গুফাটর দখল করি বইতাছে না। আইজ দীর্ঘ 10 বছর ধরি কুনু জাতর কথা মানইন না। আর 4 দিন ধরি পঞ্চায়েতে ও নির্দেশ দিছইন পাবলিকরে গাছ গাছালি কাটিয়া নিতা, কুনু গাছ গাছালি কাটিয়া নিন না। অখন ছোট বড় সব গ্রামর সব আইয়া আমরা এই শালা, শালা ঢং মারাস নি ভাই। ছোট বড় সব আইয়া ইনো গাছ গাছালি কাটর, গাছ কুনু পাবলিকরে দেওয়া অইবো না, গাছ নিলাম অইবো দুইটা মসজিদো, এই টেকাগুলা কাজো লাগবো। পঞ্চায়েতর পক্ষ থেকে। ঠিক নাই। এ, গুয়াগুনটা দিলেই হয় তারারে। ও, গুয়াগুন দিলেই হয়। এ, ওরিয়া, ওরিয়া। শেয়ার করউক্কা, আপনারা দেখরা যে পঞ্চায়েতি গুফাট অভিযান উদ্ধার, দখল মুক্ত করা অর। গুয়ার পাইতা নায়, গুয়ার পাইতা নায়। এই, ও আইবো বে, ও না আইবো, এই, হরো, এই, হরো। এই, এই। ইয়া মালিক, ইয়া। এই, এই, শুনো বাচ্চা। এ, এলা, এলা, হকলতা শেষ অই আরছে, অখন আইছস নি? ইয়া মালিক, আর একটা আছে রে। ওরে, ও দেখলা কিতা করলা, আর একটা আছে। আর একটা 1 সেকেন্ডর ভিতরে শেষ করি। কত সুন্দর দেখা যায়, আমরা সবার থাকি, কত সুন্দর। সবাই ডাইরেক্ট অ্যাকশন, গুফার দেখা যায়। প্লিজ ভাই, নিরীহ। আইজ মোবাইলে লাগাল পাইছে বা। এগুলা না কাটলে তো জাগা উদ্ধার অর না। এই, হালা রে, মানুষ মারিলিবা, এই। এই, মানুষ মারিলিবো বেটাইলা। প্রিয় দর্শক শ্রোতা, আপনারা জানেন যে সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সব ধরনের তথ্যভিত্তিক নিউজ নিয়া আমরা কাজ করি যাইরাম। এখনো আমরা হাটে ঘাটে মাঠে গ্রাম অঞ্চলে সব জাগা থাকি আপনারারে ভিডিও দেই। আপনারা চ্যানেলটা সাবস্ক্রাইব যারা করছইন না, এখনো সাবস্ক্রাইব করবা, সবার আগে ভিডিও পাওয়ার লাগি বেল আইকন টিপা দিয়া রাখবা। আর গ্রামর উচ্ছেদ অভিযান আপনারা দেখউক্কা আসলে কিলা লাগে।